ผู้สูงล้ำ คุณพระสัทธรรมคำสอน ผู้สูงส่ง คุณพระสงฆ์สาวก ผู้ประเสริฐ รวมก่อหื้อเกิด เป๋นพระรัตนตรัย ตี้เฮาได้กราบสักการะปู๋จามาจ๋นเถิงวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ สงฆ์สมณศักดิ์ทุกรูป นักปราชญ์บัณฑิตทุกต๋นทุกองค์ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ต้านผู้ฟัง มีป้อมอนแม่มอน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ต้านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง โดยต๋นตั๋วของอาตมาภาพ พระครูไพศาลสูตากร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้ฮับความเมตต๋า จากผู้อำนวยการทั้งสองท่าน ทั้งสองสถานี ตี้ได้หื้อกระผมได้ออกรายการในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ทางสถานีแรกนั้นก็คือสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ พร้อมด้วยกั๋นนั้น คลื่นสีขาวชาวประชา ของท่านอาจารย์พระครูอภิวัฒน์วัฒนาวิกรม ทั้งสองท่านเป๋นผู้อำนวยการสถานีวิทยุ มีจุดมุ่งหมายอันเดียวกั๋น ก็คือมีก๋าน เพื่อตี้จะเผยแผ่ธรรม หลักธรรมคำสอนของพระพุทธองค์ หื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังในสิ่งตี้เฮาบ่ได้ฟัง บางครั้งสิ่งตี้เฮาได้ฟังแล้ว เพื่อย้ำความคิด หื้อมีความเข้าใจ๋มากยิ่งขึ้น เพราะว่าผู้คนเฮานั้น ในก๋านจดจ๋ำในแต่สิ่งละอย่าง บางสิ่งเฮาก็ได้ฟังมาแล้ว บางสิ่งเฮาก็ยังบ่ได้ฟังเตื้อ สิ่งตี้บอกเกิดหื้อแห่งปัญญา นั้นก็มีอยู่หลายตาง ในก๋านฟังนั้นก็ถือว่าเป๋นบ่อเกิดแห่งปัญญา สุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง โยมป้อโยมแม่ ฟังมากๆ และถ้าเฮาอ่านหนังสือได้ เฮาอ่านมากๆ เฮาก็จะได้ปัญญาโดยก๋านตี้เฮาพิจารณา พร้อมกั๋นไปตวย ศรัทธาญาติโยมตังหลาย วันนี้ จะหันได้ว่าท้องฟ้าในช่วงมะแลงนี้มีความมืด เหมือนจะมีฝน แต่จะมีหรือไม่ ใครก็บ่สามารถตี้จะเดาเหตุก๋ารณ์นั้นล่วงหน้าได้ แต่มันมีสัญญาณ นึ่ง ใบไม้นิ่ง สอง ฮ้อนอวม เนาะ ศรัทธาญาติโยมตังหลาย มันก็เป๋นช่วงฤดูกาลหน้าฮ้อน แม้กระทั่งอยู่ในร่มไม้ ขยับบ่ได้ เหงื่อก็ออกเนาะ มันก็เป๋นเรื่องธรรมชาติธรรมดา แต่ถ้าเฮาได้มาฟังธรรมะ คงจะมีแห่งคำว่า น้ำธรรมรสพระธรรม ทำหื้อเฮานั้นมีความชุ่มจิตชุ่มใจ๋เกิดขึ้น โยมป้อโยมแม่ วันนี้ ตุ๊เจ้าก็จะมีเรื่องอู้กับโยมป้อโยมแม่ จากพุทธวจนะ จากพระโอษฐ์ของพระพุทธองค์ แต่ถ้าว่าตุ๊เจ้าได้อู้ไป ถ้าเป๋นภาษาตางขาน หื้อโยมป้อโยมแม่นั้นได้ฮับฟังก่อน แล้วก็ต๋อนเดียวเฮาก็จะมาอู้เป๋นภาษาตี้ต๋ามบ้านๆ ของเฮาหื้อเข้าใจ๋ง่าย กำของพระองค์ตรงเป๋นอันเดียวกั๋นหมด พระองค์นั้นได้ตรัสกับภิกษุว่า ภิกษุทั้งหลาย นับตั้งแต่ราตรีตี้ตถาคตได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ จ๋นกระทั่งเถิงราตรีตี้ตถาคตปรินิพพานด้วยอนุปปินิพพานธาตุ นิพพาน กับอนุปาทิเสสนิพพาน ศรัทธาญาติโยม ในช่วงนี้ก็คือเป๋นกำอู้กำเป๋นตี้ครูบาอาจ๋ารย์ได้แป๋มา อยู่ในพระไตรปิฎก หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ตลอดเวลา ตลอดเวลาระหว่างนั้น ตถาคตได้กล่าวสอนพร่ำสอนแสดงออก ซึ่งถ้อยคำใด ถ้อยคำเหล่านั้นทั้งหมด ย่อมเข้ากั๋นได้โดยประการเดียวทั้งสิ้น ไม่แย้งกั๋นเป๋นประการอื่นเลย ภิกษุทั้งหลาย อันหนึ่งตถาคตกล่าวอย่างใดทำอย่างนั้น ทำอย่างใดกล่าวอย่างนั้น ในหลักแห่งสิ่งตี้พระตถาคตพุทธองค์นั้นได้ตรัสมีอยู่หกอย่างในเรื่องก๋านอู้ ดูก่อนราชกุมาร ตถาคตรู้ชัด ซึ่งวาจาใดอันไม่จริงไม่แท้ ไม่ประกอบด้วยประโยชน์ และไม่เป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ แต่ไม่ประกอบด้วยประโยชน์ และไม่เป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ อันประกอบไปด้วยประโยชน์ แต่ไม่เป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมเลือกให้เหมาะกาลเวลา เพื่อกล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันไม่จริงไม่แท้ ไม่ประกอบด้วยประโยชน์ แต่เป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ แต่ไม่ประกอบด้วยประโยชน์ แม้เป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมไม่กล่าววาจานั้น หนึ่ง ตถาคตรู้ชัดซึ่งวาจาใดอันจริงอันแท้ อันประกอบไปด้วยประโยชน์ และเป๋นที่รักที่พึงใจของผู้อื่น ตถาคตย่อมเป๋นผู้รู้จักกาละที่เหมาะสม เพื่อกล่าววาจานั้น ศรัทธาญาติโยมทั้งหลาย ในเรื่องนี้จะสังเกตเห็นได้ว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าเฮาอู้เป๋นภาษาต๋ามบ้านเฮา เฮาสามารถเอาหลักธรรมตี้พุทธองค์นั้นได้ตรัสไว้หกประก๋านนี้ ดำเนินชีวิตของเฮานั้นได้ ตี้นี้ก็จะอู้ในเถิงเรื่องกำว่าวาจ๋า ศรัทธาญาติโยมตังหลาย กำอู้กำจ๋าของผู้คนเฮานั้น บางครั้งบางคราว เป๋นสิ่งตี้เฮาอู้ออกไป มันถูกเฮาแต่บ่ถูกเปิ้น ถูกใจ๋เฮาแต่บ่ถูกใจ๋คนอื่น บางสิ่งบางอย่าง สิ่งตี้เฮาจะควรอู้หรือบ่ควรอู้ เป๋นสิ่งตี้สำคัญมากตี้สุด พุทธองค์ได้อู้เถิงเกี่ยวกับเรื่องก๋านอู้จ๋า ในส่วนพระพุทธองค์เอง พุทธองค์ได้กล่าววาจ๋าอยู่ประก๋านนี้ ก็คือ นึ่ง ก็คือวาจ๋าอันใดก็ต๋าม แต๊พ่องบ่แต๊พ่อง และมันบ่ก่อประโยชน์ใดๆ ทั้งสิ้น บ่เป๋นตี้ฮักตี้พึงใจ๋ของบุคคลอื่น พุทธองค์นั้นบ่ตรัสวาจ๋านี้ โยมป้อโยมแม่เฮาก็ลองเอามากึ๊ดพิจารณา แล้วเฮาก็ลองเอามาใจ๊กั๋น กำอู้กำจ๋าบางสิ่งบางอย่างมันบ่เป๋นข้อเท็จจริง บ่มีความข้อแท้ และมันบ่ก่อประโยชน์อะหยังใดๆ เฮาก็บ่ควรตี้จะอู้จะจ๋า เพราะว่ามันบ่มีกำว่าตี้พึ่งจิตใจ๋ของบุคคลทั่วไป อย่างเช่น กำทะเลาะวิวาท กำด่าไปต่างๆ นานา อยู่มากหลาย ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้น หันได้ว่ากำอู้บางกำอู้ มันเป๋นสิ่งตี้หักล้างกั๋นหน้อยเดียว และมันบ่ก่อประโยชน์อย่างใดทั้งสิ้น อย่างเช่น บุคคลตี้ได้อู้จ๋ากั๋น สมมุติว่า ถ้าว่าเฮาถูกรางวัลตี้นึ่ง แล้วเปื้อนมันถามว่า แล้วจะแบ่งเงินเต้าใด เปื้อนก็บอกว่า จะแบ่งหื้อหมื่นเดียวเต๊อะ ศรัทธาญาติโยมตังหลาย แล้วเปื้อนคนนั้นก็เกิดมีความโกรธ ไอ้แห่นี่เอาเปรียบนี่ แบ่งหื้อหน้อยเดียว ส่วนคบกั๋นมายังบ่ถูกหวยเตื้อ อย่างนี้แหละศรัทธาญาติโยมตังหลาย กำอู้กำจ๋ามันบ่มีประโยชน์นะ มันบ่ก่อหื้อเกิดประโยชน์ใดๆ ทั้งสิ้น เป๋นวาจ๋านี้เฮาก็บ่ควรตี้จะอู้จะจ๋าใดๆ ทั้งสิ้น วาจ๋าตี้มันจะเกิดขึ้นแห่งก๋านทะเลาะวิวาท เกิดก๋านพยาบาท เบียดเบียนอาฆาตแค้นกั๋น ประก๋านตี้สอง ศรัทธาญาติโยมตังหลาย ตี้พระองค์นั้นบ่ตรัสวาจ๋า ประก๋านตี้สองก็คือวาจ๋าใดก็ต๋าม เถิงจะเป๋นเรื่องจริง เป๋นเรื่องแท้ แต่มันบ่ก่อประโยชน์เกิดขึ้น และก็บ่เป๋นตี้พึงจิตใจ๋ของบุคคลอื่น นั้นก็หมายเถิงกำว่า กำอู้กำจ๋า สิ่งตี้มันเป๋นไปได้ยาก ศรัทธาญาติโยมตังหลาย อย่างเช่น มีกำอู้ เอ๊ะ นั่งโดยก๋านพิจารณา โดยก๋านกำว่า ไก่กับไข่อันใดเกิดก่อนกั๋น ศรัทธาญาติโยมตังหลาย ก็มีก๋านถกเถียงกั๋น บางคนก็ว่าไก่ บางคนก็ว่าไข่ มันอะหยังเกิดก่อนกั๋นแน่ เอาไปเอามาเหมือนกับเพลงว่า ศรัทธาญาติโยมตังหลาย เล็ดต๋าซอยกับเล็ดตี๋นซอยเนี่ย อันใดมันใก้ต๋าใก้ตี๋น นี่แหละ มันเป๋นไป มันบ่ก่อหื้อเกิดประโยชน์ใดๆ ทั้งสิ้น และมันก็บ่มีความเป๋นตี้ฮักของบุคคลอื่น ตี้พึงใจ๋ ก็แก่บุคคลตังหลาย เฮาก็บ่ควรอู้ควรจ๋า ต่อมาประก๋านตี้สาม ศรัทธาญาติโยม โยมป้อโยมแม่ วาจ๋าใดก็ต๋าม จะเป๋นเรื่องจริง เป๋นเรื่องแท้ อันประกอบไปด้วยประโยชน์ แต่มันบ่เป๋นตี้ฮักตี้พึงใจ๋ของบุคคลอื่น พุทธองค์ก็บ่ตรัส ในประก๋านเช่นนี้ก็อธิบายไปเถิงหื้อโยมป้อโยมแม่นั้นได้เข้าใจ๋ว่า สิ่งตี้บางสิ่งบางอย่าง บุคคลตี้เอาปิโตตั๋วเก่าว่า เอาใจ๋ตั๋วเองว่า เปิ้นได้สร้าง โดยก๋านตี้ว่าหื้อจาวบ้านจาวจองได้ มีก๋าน เปิ้นฮ้องว่าฮะ เก็บสตางค์กั๋น รวบรวมกั๋น เอามาบำรุงวัดเป๋นเงินขั้นต่างๆ นานาเกิดขึ้น ถามว่ามันเป๋นประโยชน์ก่อ มันก็เป๋นประโยชน์ แต่มันบ่เป๋นตี้พึ่งตางด้านจิตใจ๋ของมัน มันบ่เป๋นตี้ยอมรับตางด้านจิตใจ๋ของบุคคลอื่น และบุคคลตังหลาย บางท่านบางคนก็ว่า ก๋านทำบุญมาบักแบนกั๋นได้อย่างใด แล้วมาตั้งเป๋นเงินขั้นกั๋นได้อย่างใด คนตุ๊กข์คนยากออกยังบ่เสมอกั๋น คนรวยก็บอกว่า คณะกรรมการบ่ฮู้กา ว่าเฮาหันเฮาตางภายนอกนั้นรวย เงินทองเฮามีหรือบ่มี บางท่านคนตุ๊กข์คนยาก โอ้ เขาหันเฮาตุ๊กข์เฮายากก็ยังมาบีบแก๊สหื้อเป๋นน้ำมัน อย่างนี้แหละศรัทธาญาติโยมตังหลาย เป๋นกำอู้ตี้มันเกิดประโยชน์ แต่มันบ่เป๋นตี้ถูกอกถูกใจ๋ของบุคคลทั่วไป ต่อมา สิ่งตี้พระพุทธองค์นั้นบ่ตรัสแหม ก็คือวาจ๋าอันตี้บ่มีความจริง บ่เป๋นความแท้ และบ่ประกอบหื้อเกิดประโยชน์ใดๆ ทั้งสิ้น แต่เป๋นตี้รักตี้พึงใจ๋ของผู้บุคคลอื่น ตถาคตย่อมบ่กล่าวเช่นนั้น ถ้าเฮาเอามาใจ๊ในสังคมของเฮา โยมป้อโยมแม่เฮาก็ลองดูสังเกต ถ้าว่าแต่ก่อนนี้มันมีงานฉลองปอยหลวง มีต่างๆ นานา มันบ่เป๋นสิ่งตี้บ่มีความจริง และบ่มีประกอบหื้อเกิดผลประโยชน์ อย่างเช่น โยมป้อโยมแม่บางท่านบางคนขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ตลอดจ๋นเถิงงานศพงานส้าง โยมป้อโยมแม่เฮาก็ลองดูว่า บางท่านบางคนก็บอกว่า เอารำวง เอารำวง มีรำวงกั๋น ศรัทธาญาติโยมตังหลาย ไปมาก็มันก็เป๋นสิ่งตี้ฝืนไปต๋ามกระแส ไปต๋ามกระแสของกิเลส และก่อหื้อเกิดแห่งความเสียงเอิกระทึกตึกใหญ่หลวงใหญ่โต และเหมือนกับว่าประกาศศักดาเกิดขึ้น แต่ถ้าว่ามีบุคคลนั้นได้ฆ่ากั๋นในก๋านในงาน ศรัทธาญาติโยมตังหลาย มันก็มีหมู่คนตี้มาเตะก๋านเตะงาน เฮาก็บ่ฮู้ว่า เขาอยู่ดีๆ เขายังบ่ไปตี๋ไปต่อยกั๋น เวลาวัดมีก๋านมีงาน เอาละ มาตี๋มาต่อยกั๋น หมู่วัยรุ่น จกโลนหมู่นี้นะ ศรัทธาญาติโยม โยมป้อโยมแม่ เนี่ยนะ มันก็เป๋นสิ่งตี้บ่มีความเท็จจริงแท้ และมันก็บ่ก่อหื้อเกิดผลประโยชน์ใดๆ ทั้งสิ้น แต่ผู้คนเฮานั้นชอบแห่งความสนุกสนานกั๋นเป๋นส่วนใหญ่ พระองค์บ่ตรัสวาจ๋านี้ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮาควรนำมาใจ๊ และก็คิดพิจารณากั๋นไปว่า บางสิ่งบางอย่าง มันบ่เกิดผลประโยชน์ และมันบ่มีความจริงใดๆ เลย และมันก็เป๋น เถิงจะเป๋นตี้ เปิ้นฮ้องว่าเป๋นตี้ชอบอกชอบใจ๋บุคคลอื่น แต่เฮาผ่อแล้ววาจ๋านี้ เฮาก็บ่ควรตี้จะอู้จะจ๋ากั๋น ต่อมาโยมป้อโยมแม่ วาจ๋าอันจะเป๋นจริง เป๋นเรื่องแท้ แต่บ่ประกอบประโยชน์ แม้จะเป๋นตี้รักตี้พึงใจ๋ของบุคคลอื่น ตถาคตนั้น บ่กล่าววาจ๋านั้นเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาก็จะหันได้ว่า พุทธองค์นั้นก็บ่กล่าว ถ้าว่ากำอู้กำจ๋าตี้มันบ่เกิดผลประโยชน์ เถิงจะเป๋นเรื่องจริงก็ต๋าม แต่มัน อู้ไปแล้ว มันบ่ถูกใจ๋บุคคลอื่น อย่างเช่น เฮาอู้จ๋าหมู่บุคคลตี้ เปิ้นฮ้องว่า ทำก๋านทำงานทางด้านฆ่าสัตว์ต่างๆ นานาว่า วาจ๋านี้บางครั้งบางคราวเฮาว่าตกนรกอย่างแน่นอนอย่างนี้ มันก็เป๋นก๋านบั่นทอนจิตใจ๋ของบุคคลอื่น แต่ก็เป๋นสิ่งตี้บุคคลเฮานั้นสามารถตี้จะเตือนและบอกกล่าวนั้นได้ แต่บางครั้งบางคราวมันบ่ก่อหื้อเกิดประโยชน์ในกำอู้กำจ๋าเฮาหวังดี แต่เขากลับมองเฮานั้นเป๋นคนตี้ว่า เหมือนกับว่าเฮาเป๋นพญามารมาขัดขวางต่างๆ ในก๋านบุคคลตี้ทำตี้ชั่วอย่างนี้เป๋นต้น แม้จะเป๋นตี้พึ่งรักผู้ใจ๋ ตี้พึ่งของบุคคลอื่นก็ต๋าม พุทธองค์ก็บ่ตรัสวาจ๋านี้เช่นเดียวกั๋น แต่พระพุทธองค์นั้นจะตรัสวาจ๋าเกี่ยวกับอันความเป๋นจริง ความเที่ยงแท้ อันเป๋นปอกก่อหื้อประโยชน์ และก็เป๋นตี้พึ่ง ตี้พึงใจ๋ของบุคคลอื่น แต่พุทธองค์นั้นก็จะฮู้จักในกาลเทศะอันเหมาะสมตี้ควรกล่าว ในเรื่องนี้เฮาเอามาประยุกต์ใจ๊กั๋น โยมป้อโยมแม่ เฮาจะอู้จะจ๋าอะหยัง เฮาก็ดูกาลเทศะ ถ้าเฮาตังหน้า และตังหลัง ถ้าคนบุคคลเฮาตี้เฮาเป๋นเปื้อนเป๋นฝูงกั๋น ถ้าเขามียศถาบรรดาศักดิ์เกิดขึ้น เฮาก็หื้อเกียรติเขา แต่ถ้าว่าทางด้านลับหลัง เฮาจะอู้จะจ๋ากั๋นแบบบ้านๆ อันนั้นก็ว่ากั๋นแหมกำนึ่ง ก็เป๋นสิ่งตี้บุคคลเฮา ถ้าเฮามาอู้ในหลักธรรมคำสอนของพุทธองค์นั้น พุทธองค์นั้นจะดูจริตของบุคคลทั่วไปว่า คนนี้มีจริตอย่างใด ชอบอย่างใด และพุทธองค์จะควรตรัสเกี่ยวกับเรื่องอะหยัง อู้จ๋าเรื่องอะหยัง บุคคลเฮาก็เช่นเดียวกั๋น โยมป้อโยมแม่ ถ้าเฮาชอบทำบุญกิ๋นตาน แล้วเฮาไปอู้กับขี้เหล้า ขี้เหล้านั้นมันก็จะอู้ไปอย่าง เฮาก็อู้เรื่องตังบุญ เขาก็อู้จะเรื่องตังเรื่องของมึนเมาน้ำสุราอะหยังต่างๆ นานาเกิดขึ้น มันก็ไปคนละทิศคนละทางกั๋น และมันก็บ่มีเกิดประโยชน์ใดๆ แต่ถ้าว่าบุคคลเฮานั้นเฮาผ่อพื้นฐานอะหยังกับเฮามามีก๋านฟังธรรม ในก๋านบรรยายธรรม อย่างของครูบาอาจ๋ารย์ตี้เปิ้นได้จัดเวทีในโรงแรมอะหยังก็ต๋าม ก็มีผู้คนมากหน้าหลายต๋า มีทั้งเศรษฐี มีทั้งคนตุ๊กข์คนยาก เฮาก็จะต้องผ่อดูแหงเขาว่าระดับของบุคคลผู้มีความรู้ ถ้าก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า สังเกตได้ว่า พระพุทธองค์นั้นได้ตรัสธรรมตั้งแต่ชั้นพระมหากษัตริย์ ลงมาเถิงขอกับคนจัณฑาล คนยากคนจ๋น แต่พุทธองค์บ่เคยปฏิเสธใผเลย มีแต่ความเมตตากรุณา ศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้เนี่ย หลักธรรมคำสอนของพุทธองค์เฮานำมาใจ๊กั๋น กำอู้กำจ๋าของผู้คนเฮานั้น เป๋นสิ่งตี้สำคัญก็ว่าได้ เพราะว่า ถ้าอย่างเช่น บางสิ่งบางอย่างเฮาบ่เข้าใจ๋กั๋น สามีภรรยาต่างคนต่างอยากจะเป๋นใหญ่ในครอบครัว ถ้าฝ่ายใดฝ่ายนึ่งบ่มีความยินยอม หรือก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะสังเกตหันได้ว่า บางครั้งบางคราวคนเฮานั้น มีแข็งต่อแข็งก็อยู่ตวยกั๋นบ่ได้ ถ้าบุคคลใด มีความแข็งเหมือนดั่งแผ่นดิน บางคนก็ต้องเป๋นน้ำ น้ำหดดินนั้นมันก็มีความนิ่มนวลเกิดขึ้น ก็คือความปลอบองค์ มีความหื้อก๋ำลังใจ๋ ปลอบใจ๋ซึ่งกั๋นและกั๋นนั้นเอง แต่ถ้าว่าก๋านทะเลาะวิวาท อย่างเช่นมีกำกลอนว่า ทะเลาะไม่ดี ทะเลาะกับเมียเผียใจ๋ตี้สุด ทะเลาะกับผัวปวดหัวตี้สุด ทะเลาะกับแฟนแค้นใจ๋ตี้สุด ทะเลาะกับพ่อแม่แย่ตี้สุด ทะเลาะกับลูกทุกข์ใจ๋ตี้สุด ทะเลาะกับเพื่อนบ้านรำคาญตี้สุด ทะเลาะกับผู้ร่วมงานฟุ้งซ่านตี้สุด ทะเลาะกับลูกน้องหมองใจ๋ตี้สุด ทะเลาะกับนายฉิบหายตี้สุด ศรัทธาญาติโยมตังหลาย ก๋านทะเลาะก็คือกำอู้กำจ๋าของผู้คนเฮานั้นเอง ถ้าเฮาดูดีๆ เฮา กึ๊ดพิจารณากั๋น อู้จ๋ากั๋น ถ้ากำอู้กำจ๋าตี้มันมีบ่เกิดผลประโยชน์ เฮาก็เก็บไปเหีย ขว้างไปเหีย ถ้าว่ากำอู้กำจ๋าตี้มันเป๋นข้อเท็จจริง มีประโยชน์ เฮาก็ควรจะกล่าวตี้เวลาอันเหมาะสม บางครั้งบางคราวเฮาอู้เฮาจ๋าออกไปโดยบ่เก่ง และเฮาได้อู้จ๋าแทงใจ๋ดำบุคคลอื่น ตี้มันเป๋นปมด้อย แม่นมันถูกใจ๋เฮา แต่มันบ่ถูกใจ๋เขา เพราะว่ามันเป๋นปมด้อยของบุคคลอื่น เฮาก็บ่คงตี้จะล้อเลียน หรือว่าเสียหายๆ มันก็จะเป๋นแห่งกำว่า ก่อหื้อเกิดแห่งความพยาบาทเกิดขึ้น บางครั้งบางคราวก็มีก๋านทะเลาะกับเปื้อน ก็จะก่อหื้อเกิดแห่งกำว่าความรำคาญ ศรัทธาญาติโยมตังหลาย และมันก็บ่มีตี้สิ้นสุด ต่างคนก็ต่างจะเอาคืนกั๋น นี่บางสิ่งบางอย่างคนเฮามันก็มีปมด้อย ปมด้อยนี้มันบ่ก่อหื้อเกิดประโยชน์ใดๆ ตังสิ้น เฮาก็ควรจะเว้นเหีย ยังกำอู้กำจ๋าตนตั๋วของเฮา ถ้าเป๋นกำอู้กำจ๋าตี้เป๋นยาหอมและบำรุงทางด้านจิตใจ๋ของเฮานั้น ควรตี้เฮาจะอู้ ควรตี้เฮาจะมีความสงบ บางครั้งบางคราวเฮาอู้เฮาจ๋า โดยก๋านขาดความยั้งยั้งคิด ถ้าเฮาอู้เฮาจ๋า เฮาอู้กั๋นรุนแรง เถิงจะเป๋นกำอู้กำจ๋าตี้เป๋นก๋ำลังใจ๋ หรือจะเป๋นกำอู้กำจ๋าตี้มีความรุนแรง เฮาก็ถือว่าเขานั้นต้องด่าเฮา แต่ถ้าว่าเฮาอู้เฮาจ๋าด้วยความสงบและนิ่มนวล จากความโกรธเรื่องร้ายๆ จะกลับก๋ายเป๋นดีนั่นเอง โยมป้อโยมแม่ นี่แหละทุกสิ่งทุกอย่าง อาวุธตี้สำคัญมากตี้สุด ตี้พุทธองค์นั้นได้บอกไว้ว่า ก็คือปากของคนเฮานั้นเอง คมมาก คมเหลือมีดเหลืออะหยังก็ต๋าม เมื่อเฮาอู้ไปแล้ว บางครั้งบางคราวเฮาอู้โดยก๋านตี้ขาดความยั้งยั้งคิด แล้วเฮาก็อู้เปิ้นฮ้องว่ามันบาดใจ๋ กำอู้บาดใจ๋ก็เป๋นสิ่งตี้จะทำหื้อเฮานั้น บางสิ่งบางอย่าง มันก็จะทำลายมิตร และมันก็จะสร้างศัตรูเกิดขึ้นมา ก็เพราะกำอู้กำจ๋าของคนเฮานั้นเอง เนี่ยแหละ โยมป้อโยมแม่ก็ลองกึ๊ดพิจารณากั๋นไป ต๋ามก๋านตี้ว่ากำอู้กำจ๋าของผู้คนเฮา อย่างกับโยมป้อโยมแม่ บางครั้งบางคราว บางท่านบางคน บอกว่าลูกหลานบ่เข้าใก้ ก็เพราะอะหยังเล่า บางครั้งบางคราวเฮาเป๋นห่วงเขา แต่เฮาสอนเขาโดยก๋านเอ็ก โดยก๋านเดือด โดยก๋านด่า แม่น มีความเป๋นห่วงใย แต่เขาบ่เข้าใจ๋ แต่ก็มีโยมป้อโยมแม่ผู้สูงอายุ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ยก็ต๋าม จ้างตี้จะอู้จะจ๋ากับลูกกับหลาน ด้วยกำนิ่มนวล แท้ตี้จริงมันก็คือกำสอนนั่นแหละ และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ใผได้ฟังแล้ว ได้อยู่ใก้แล้ว เถิงจะเป๋นอย่างใดก็ต๋าม นี่ก็คือกำอู้ของแม่อุ๊ย ป้ออุ๊ย กำอู้ของป้อหม่อน แม่หม่อนของเฮา กำอู้ของป้อแม่ ได้อู้ได้จ๋า แล้วก็ก่อหื้อเกิดแห่งกำว่า ประสบการณ์นั้นเกิดขึ้น เนี่ยแหละ โยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า กำอู้กำจ๋านั้น มันสามารถตี้จะสร้างมิตรก็ได้ สร้างศัตรูนั้นก็ได้ ทำหื้อคนเฮานั้นมีกิ๋นก็ได้ ทำหื้อคนเฮาบ่หลงตางก็ได้ ก็เพราะว่ากำอู้กำจ๋า อย่างกับโยมป้อโยมแม่เฮาลองดูในสมัยก่อนๆ นั้น บางท่านบางคนก็บ่มีก๋านเฮียนเดียวฮู้จักหนังสือ บางคนก็มีฮู้จักแต่หลงตาง ในเมื่อเฮาหลงตาง เฮาก็ต้องถามตาง ในคนท้องถิ่น เปิ้นก็จะได้บอกว่าตางนี้ไปเส้นนี้เน่อ บ่าเดี่ยวนี้ยังบ่เถิงเตื้อ หรือว่าบ่าเดี่ยวนี้ล้ำมาละ 10 กิโล อย่างนี้เป๋นต้น เนี่ย โยมป้อโยมแม่ กำอู้กำจ๋าเป๋นสิ่งตี้สำคัญมากตี้สุด กำอู้กำจ๋าของคนเฮา เฮาจะหันในหลักเกณฑ์ของตี้พุทธองค์นั้น ว่าต๋นตั๋วของพระพุทธองค์นั้น ได้ตรัสไว้ว่า กำอู้กำจ๋า สิ่งตี้มันจะเป๋นข้อเท็จจริงแท้อย่างใดก็ต๋าม แต่มันบ่เกิดประโยชน์ แต่เถิงจะเป๋นตี้พึ่งตางด้าน เป๋นตี้ชอบใจ๋บุคคลอื่น พุทธองค์มันก็บ่ตรัสกำอู้กำจ๋าในประก๋านเช่นนี้ เถิงจะเป๋นเรื่องจริงเรื่องแท้ แต่บ่เป๋นตี้ถูกอกถูกใจ๋ของหมู่คนตังหลาย พุทธองค์นั้นก็บ่ตรัส บ่อู้บ่จ๋า เถิงจะเป๋นเรื่องจริงเรื่องแท้ บางครั้งก็บ่ถูกอกถูกใจ๋ของชนหมู่มาก เป๋นเฉพาะกลุ่ม พุทธองค์นั้นก็เลือกตรัสเฉพาะต๋ามเหมาะสมกาลเวลา ต่อมาศรัทธาญาติโยมตังหลาย ในเรื่องจริงเรื่องแท้ และเกิดผลประโยชน์ และเป๋นตี้พึ่งตางด้านจิตใจ๋ เป๋นตี้พึ่งจิตใจ๋ของบุคคลทั่วไป พุทธองค์นั้นตรัสประก๋านเช่นนี้ ศรัทธาญาติโยมตังหลาย นี่ก็คือเป๋นพุทธวจนะตี้ตุ๊เจ้าได้อ่านไปหื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น เพื่อตี้เฮาจะเข้าใจ๋ในพระไตรปิฎกพ่อง เพื่อตี้เฮาจะได้ฮู้ว่า พุทธองค์นั้นได้สอนเรื่องอะหยังไว้พ่อง หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น เพื่อตี้หื้อเกิดแห่งความเข้าใจ๋กับโยมป้อโยมแม่ท่านผู้ฟัง ศรัทธาญาติโยมตังหลาย วันนี้ขอแสดงความเสียใจ๋กับคณะศรัทธาวัดเมืองเลนเนาะ ตี้ได้สูญเสียท่านอาจ๋ารย์พระครู นะ ลืมจื้อไป ศรัทธาญาติโยมตังหลาย แป๊บเดียวได้ ตุ๊ลุงทีปเนาะ จื้อราชทินนามเปิ้น พระครูสถิตวิริยาภรณ์ วัดเมืองเลน อายุพรรษา 73 อายุ 73 ปี๋ พรรษา 19 อดีต เจ้าคณะตำบลเมืองเลน อดีตเจ้าอาวาสวัดเมืองเลน ตำบลเมืองเลน อำเภอสันทราย จังหวัดเชียงใหม่ ได้สูญเสียท่านไป ซึ่งเป๋นพระผู้ประพฤติปฏิบัติดี ศรัทธาญาติโยมตังหลาย อะหยังจะเกิดขึ้นในชีวิตเฮาก็บ่สามารถตี้จะฮู้ได้ อะหยังกับอาจ๋ารย์พระครู โดยอาจ๋ารย์พระครูสถิตวิริยาภรณ์ หรือว่าตุ๊ลุงเทพนี้ เมื่อเปิ้นยังมีชีวิตอยู่ ก็ได้อู้กั๋น กะเสสันเฮฮากั๋น แต่มันทำหื้อโอกาส เปิ้นฮ้องว่า เวลามันก็ผ่านไป และมันก็ทำหื้อพลาด เพราะว่าชีวิตของผู้คนเฮานั้นก็ต้องมีก๋านพลาดท่าเหมือนกั๋นทุกคน โยมป้อโยมแม่ ฉะนั้นต๋ามหลักพุทธองค์นั้นบอกว่าอย่าประมาท อย่าประมาทในชีวิต อย่าประมาทในจิตสังขาร อย่าประมาทกายก๋าลเวลาต่างๆ อย่าประมาททั้งสิ้น โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ควรระลึกอยู่เสมอในก๋านมรณานุสติว่า ชีวิตของคนเฮานั้นมันแสนสั้นนัก อะหยังก็เกิดขึ้นได้ ในชีวิตของผู้คนเฮา แต่เฮาจงทำวันนี้หื้อดีตี้สุด หื้อจิตใจ๋ของเฮานั้นผ่องใสตี้สุดนั่นเอง วันนี้ก็ขออนุโมทนา ครับ โยมแม่ทองคำ ทิพย์วงศ์คำ ตี้ติดต๋ามตางเฟซบุ๊กเนาะ ตางเสาหินมืด ฝนจะตกแล้ว และก็ตางหางดงก็คือแม่จันทร์เพ็ญ คำโพธา ท่าข้าม อำเภอเมืองอยู่เนาะ ก็ฮับฟังอยู่ เอาละ โยมป้อโยมแม่ ต๋อนนี้ก็ 5 โมง บ่าแลง 5 โมงป๋าย วันนี้จะมีตางสายไหนพ่อง จะได้โทรเข้ามา ตี้แน่ๆ สายแจ็คเฮามีตางใดฮะ โอ้ ปะละ เอาละ โยมป้อโยมแม่ ใผจะสนทนาอู้จ๋ากับตุ๊เจ้า ก็โทรเข้ามาได้เด้อ ตี้เบอร์โทร 0631639950 เนาะ เดี๋ยวพักกิ๋นน้ำสักกำเนาะ เจ้าอาวาสรูปปัจจุบัน ท่านมหาชนขอยกมือไหว้ ท่านมาอยู่วัดใจใสเมื่อวันตี้ 24 ตุลา เอาศาสนามาเป๋นตี้พึ่ง 2541 รวม 23 วรรษา เป๋นตุ๊เจ้านักพัฒนา คณะศรัทธายกย่อง เจริญพร เออ ไปแต่งดู แม่โทรมาใหม่เด้อ 0631639950 แม่สายตะกี้หื้อไปกดใส่ปุ่มอะหยังหมู่น้อ เจริญพร อ่ะ แม่ไปกดใส่ปุ่มอะหยัง เป๋นปุ่มรอสายเด้อแม่เด้อ เอา โทรเข้ามาใหม่ 0631639950 0631639950 เนื้อที่วัดปัจจุบันมีอยู่สองงาน 4 ไฮ่ แบ่งตี้ประปาหมู่บ้านเอาไว้ จ๋ำนวนเนื้อตี้นึ่งงาน มีลูกพระเณรยังวัดวามาจ๋ำพรรษาหลายรูปกับกั๋น เจ้าอาวาสอยากสร้างอาคารสร้างกุฏิสงฆ์หลังใหม่ แต่ยังขาดทุน โทรเข้ามาได้ โทรเข้ามาได้เด้อ โทรเข้ามาได้ 0631639950 0631639950 โทรเข้ามาได้เนาะ 0631639950 เจริญพร เจ้า ตะกี้ท่านจัดรายการตี้ 104 ค่ะ 104 เนี่ยก่ะแม่ก้อย อ๋อ เจ้า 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 ก็เลยนะ ฟังท่านเจ้า พอท่านมาจัดตี้ 104 เหรอ เจ้า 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 96 นะ มันวันจันทร์อังคารเนาะ เจ้า วันพุธเมื่อคืนเนาะ ฟังอยู่ เจ้า วันพฤหัสและวันศุกร์ วันพฤหัสกับวันหยังใน 104 เนี่ย วันศุกร์แม่ พฤหัสกับศุกร์นะเจ้า เจ้า เจ้า โอ้ จะได้ติดตามเจ้า เจ้า อนุโมทนาเด้อ เจ้า เจ้า พอดีไหลไปเจอเมื่อกี้ อ๋อ อ้าว ท่านพระครูนี่ว่าเนาะ เจ้า สันก๋ำแปงฮ้อนก็อยู่ก่อประเดี๋ยวนี้ ก็เลยโทรหา ว่าได้ก่อเจ้า สันก๋ำแปงฮ้อนก่อ ฮ้อนขนาดเจ้า ท่านจัดสดนั่นก่อ จัดสดก่ะ อู้กับแม่ประเดี๋ยวเนี่ย ประเดี๋ยวนี้ฮ้อนก่อกว่า ฮ้อนก่ะแม่ ท่านอยู่ตี้ไหนขนาดประเดี๋ยวน่ะ ก็อยู่ในห้องคอม ห้องออกรายก๋าน ไม่ใช่ อยู่จังหวัดอะหยังก่อ หือ อยู่จังหวัดอะหยัง ก็คนจังหวัดเจียงใหม่เนี่ยก่ะ ฮอดแม่ อ๋อ จังหวัดอะไร อยู่อำเภอหยัง อำเภอฮอดเจ้า อ๋อ ไปจัดตี้อำเภอฮอดพู้นก่ะ เออ แม่อู้นานเข้าใจ๋เฮ้ย เฮาอยู่ตุ้มปากเกร็ดเนี่ยแม่ อู้สำเนียงฮอดเน่อ อะหยัง อะหยัง ก็บ่ใจ้นะ เฮาเป๋นคนฮอดนะ แต่เฮามาอยู่ตุ้มปากเกร็ด เฮา อ๋อ จริงๆ แล้วท่านเป๋นคนอำเภอฮอดก่ะ เออ อ๋อ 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 นึกว่าเป๋นคนอำเภอสันทรายทุ่งปากเกร็ดนี่ บ่ใจ้เจ้า อ๋อ เนาะ แต่มาอยู่เพเมินนั้นยังหา โอ้ 38 แล้วก่ะแม่ ปี 38 ก่ะ จ้า จ้า แต่ยินนะแม่เนาะ เพราะว่าสายอื่นตี้จะโทรเข้ามาก็มีอยู่ จ้า บุญรักษาเด้อแม่เด้อ เจ้า แต่ว่าอู้กั๋นเถิงน้องกุ๊กกิ๊ก น้องกุ๊กกิ๊กเป๋นหลานนั่นน่ะ ตี้จังโทรไปหาท่านน่ะ อ๋อ จ้า หลานสาวเจ้า จ้า น้อยอยู่ อายุ 10 ป๋ายอะ อ๋อ ตี้เป๋นละอ่อนนะกะ เจ้า จ้า จ้า ดีละแม่ ดีละ น้องกุ๊กกิ๊ก หื้อละอ่อนมีจิต เจ้า เจ้า หลานเจ้า จ้า หลานเนาะ จ้า บุญรักษาเด้อแม่เด้อ แต่ว่าอู้กั๋นเถิงเรื่องพระครูนั่นกะ ว่า เออ น้องกุ๊กกิ๊กโทรไปหาท่านพระครูไพศาลกะ แม่ได้ยินอยู่เนาะ เจ้า เจ้า เอ้ยว่ะ อ๋อ จ้า เนาะ แม่ก็โทรไปบ่อยแล้วเนาะ จ้า ก็โทรม่วนนี่เนาะแม่เนาะ เอ้ยว่ะ นั่นละแม่ อ่ะ แม่ ตั้งเจ้า เยียนเด้อ 3 นาทีละเนาะ เขาไปอยู่เวียงบ่ น้องกิ๊บกิ๊บอะ เจ้า ไปอยู่แต่แม่มันเวียงบ่ เจ้า สารกลาง พ่อมันทำงานสารกลาง เจ้า บุญรักษาเด้อแม่เด้อ สายอื่นจะโทรเข้ามา เจ้า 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 ติดต๋ามอยู่ตลอด เจ้า พอได้ยินเสียงปุ๊บก็โทรเลยอะ ตะกี้นะ เจ้า ดีละเจ้า ไปถามดู เออ ไปออกสถานีปุ้นน่ะ แล้วเมื่อคืนออกก่อ บ่มี เมื่อคืนวันพฤหัสวันศุกร์บ่มีเด้อแม่เด้อ ตี้เนาะ เจ้า ก็เกรงใจ๋เปิ้นเนาะ เดี๋ยวแม่ทำความเข้าใจ๋ตวยเนาะ 0631639950 เจริญพร เจริญพรแม่ อู้ตางโทรศัพท์แม่ เจ้า ไหว้สาเจ้าท่าน เจ้าแม่ จอมตองเนาะ จอมตอง เจ้า เจ้า ฝนตกก่อ เจ้า จอมตองอะ บ่มี ฮ้อน มืดฝนก่อ ฝนตกว่า เจ้า ท่าน ฮ้อนนี่ บ่ว่า เออ มัน กำลังใจ๋เด้อ เจ้า เจ้า หื้อกำลังใจ๋กั๋นเน่อแม่เนาะ เจ้า เจ้า ไหว้สาเจ้า ป่องเปาจอมตองเนาะ เจ้า ได้ล่อเจ้า โอ้ ได้ล่อกะ เออ เปิ้นแยก เจ้า โอ้ ตั้งหวย เปิ้นแยกจากจอมตองมาเป๋นดอยหล่อนะกะ ตี้อู้ต้านฟังมาแล้วเนาะ เจ้า แม่น ละ เจ้า แม่นละ ไหว้สาเจ้า โอ้ ฮักษาเน่อ เจ้า อ้าว โทรเข้ามาได้ 062 ของใผฮะ 0631639950 วันนี้มีตังดอยหล่อ สันก๋ำแปง สองสายอยู่เนาะ แม่นวล ยอดคำปัน เจริญพร เจ้า ไหว้สาเจ้า เจ้า แม่นวล เจ้า มีอะไร ฟัง เออ ก่ำลังมาฟังนี่ กูเจื้อนึกว่าจัดกับ 96 ว่ะ โอ้ 96 ก็จัด นี่ก็จัด ทำงานราชการนะแม่ วัน ฮะ ทำงานราชการวันละชั่วโมงอะ เจ้า เออ 96 จัดอยู่ 2 วัน เจ้า 104.5 จัด 3 วัน เจ้า ทำงานราชการพอดี หยุดเสาร์อาทิตย์ เจ้า แม่ก็บ่ฮู้เนาะ ก่ำลังมาเปิดปะเนี่ย อ๋อ จ้ะ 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 โอ้ ฮักษาเน่อแม่เน่อ เจ้า ก๋ำลังใจ๋เน่อ เจ้า เช่นเดียวกั๋นเจ้า เจ้า 0631639950 0631639950 0631639950 เอ้า บ่มีใผผู้นั้น โทรเข้ามาได้เลย 0631639950 เจริญพร ไหว้สาเจ้า จากฝางแล้วแม่เนาะ นี่มืดฝน ฝนถ้าจะตกใหญ่แล้วเน่อ ก็มีนะต้าน เจ้า เนาะ ตี้ไหนนี่ บ้านเฮาอะ แม่ก็อยู่ตี้เนี่ยนะ จ๋ำได้ก่อ โอ้ แม่ ตุ๊เจ้าก็บันทึกไว้บ่หมดเฮ้ย แม่ศรีพันธ์นะ อ๋อ แม่ศรีพันธ์ เออ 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 จ้ะ จ๋ำได้ละ บ้านเขานะ จ้ะ จ้ะ จ๋ำได้ละ โอ้ นะ ถ้ามันตกก็ตกหาใหญ่เน่อนี่นะเนาะ จ้ะ จ้ะ ก็ ถ้าตกมาก็ชุ่มเย็น ฟังตลอดนะเน่อ เจ้า บุญฮักษาเน่อแม่เน่อ จ้ะ เจ้า จ๋ำได้ละ อ้าว โทรเข้ามาเน่อ 0631639950 เจริญพร ป้อหนาน ครับ ขอกราบแทบไต้ไหว้สาในเมตตาธรรมท่านเจ้าด้วยความเคารพอย่างสูงครับ ท่านเจ้า เจ้า ธรรมของพุทธเจ้าที่ท่านเจ้าอธิบายมานี่ โอ้ รวมแล้วก็อยู่ที่ความบ่ประมาททั้งนั้นเนาะท่านเจ้าเนาะ ถูกต้องละ พุทธเจ้านี่นะ เปิ้นจึงเป๋นอัจฉริยะยอดคนแต๊ๆ อย่างท่านเจ้าว่านะ สิ่งที่ควรตี้อู้ก็อู้ ถ้าบ่ควรก็บ่ต้องอู้ เพราะว่ามันอู้ไปแล้ว บางทีมันถูกเฮา แต่มันบ่ถูกใจ๋เปิ้น บางทีมันเป๋นถูก เรื่องตี้ถูกต้อง แต่มันบ่เปิงใจ๋เปิ้น อย่างท่านเจ้าว่า จับใจ๋แฮงบ่แน่นใจ๋ก๋า จับใจ๋ยาพยาธิบ่สู้นะท่านเจ้าเหย เปิงใจ๋ครูบาแต๊ บ่ถูกใจ๋พระน้อยเหมาะ เออ แม่น ครับ ครับ มัน ถ้าเฮาอู้วิเคราะห์วันนั้น ตุ๊เจ้าอู้ไปกำนะ คนเฮานั้นส่วนใหญ่จะอู้แต่เรื่องไร้สาระ แต่เรื่องตี้มีสาระ คนเฮาบ่อู้กั๋น อย่างกับบ้านเมือง หรือว่าครอบครัวของเฮาปัจจุบันก็ต๋าม ครับ ถ้าอู้เรื่องไร้สาระ เรื่องผิดเถียงเล็กๆ น้อยๆ เอาขวัญบ้านเหนือมาเล่าขวัญบ้านใต้ตี้หูผึ้งเนาะ อันนี้ทั้งๆ ตี้มันบ่มีสาระประโยชน์ แก่นสารอย่างสักอย่างเนาะท่านเจ้าเนาะ ถูกต้อง แต่เรื่องตี้มีสาระว่าเฮาจะปากั๋นไปทำบุญ วัดนั้นวัดนี้ไปตวยกั๋นก็ เออ กูไป ไปเต๊อะ สู่ขอก็ไป ก็ไป สูเขาชอบทำบุญ อันตี้ จะเป๋นคุณงามความดีนี่ก็บ่ใค่ชอบเต้าใด โอ้ มันสวนทาง อันแต๊เนาะ ต้านเจ้าเนาะ ถูกต้อง ทำความดีนี่มันสวนธรรมคำสอนของพุทธเจ้าแต๊ๆ เพราะว่ากำอู้บางทีมันอู้ไปแล้ว มันเป๋นเจ้านายเฮาเนาะ ต้านเจ้าเนาะ มันบ่สามารถเอาฮ้องคืนได้ แต่มันก็แปลกนะต้านเจ้า ถ้าคนเฮามันถูกจะต๋ากั๋นนะ อู้ผิดก็เหมือนถูกนะ มันจะใดอะ มันก็ถือว่าคนเฮามันชอบมันพอกั๋นนะต้านเจ้าเนาะ เปิ้นฮ้องว่า ก็อู้ ถ้าว่าคนตี้อู้ถือว่าถูกอกถูกใจ๋ ลงปง ลงใจ๋กั๋น คบกั๋นมาเมิน อู้เล่นอู้หัวเขาก็บ่ขวด นี่ก็คือตี้เฮาฮ้องอู้กั๋นว่า ฮู้ไส้ฮู้ปู๋กั๋นไปหมดอย่างนี้นะ ครับ อันนั้น เพราะว่ามันก็บ่มีปัญหา นั่นนะ วิสสาสะปรมาญาตินะต้านเจ้าเนาะ เจ้า มันเข้าอกเข้าใจ๋กั๋น แต่ว่า ครับ บางคนตี้เฮาบ่สมควรตี้อู้น่ะ มันอาจจะถูกแต๊ แต่มันบ่ถูกใจ๋เปิ้นเนาะต้านเจ้าเนาะ เจ้า มัน โอ้ พุทธเจ้านี่ตึงดีแต๊ๆ ต้านเจ้า ธรรมะคำสอนของเปิ้นนี่นะ โอ้ สุดยอดเยี่ยมยอดแต๊ๆ บทใดก็บ่เป๋นตี้ตัดตี้ขว้างตี้ละ ผ่านมาเป๋น 2,000 กว่าปี๋ ก็ยังใจ๊ได้อยู่ ต้านพระคุณเจ้า โอ้ ถ้าว่ามี ครับ พระสงฆ์สาวก เป๋นพระอานนท์ พระอุบาลี พระมหากัสสปะ เนาะ ครับ โอ้ ก็อิดเหมือนกั๋นเด้อ ถ้าเปิ้นบ่ได้จารึกนะ ถ้าคำสอนมันสาบสูญหายไปนะ บัดเดี๋ยวนี้ก็เช่นเดียวกั๋น ต้านพระคุณเจ้า ถ้าพระสงฆ์ถึงแม้จะเป๋นสมมุติสงฆ์ ถ้าเปิ้นบ่มาเผยแผ่ เปิ้นบ่สืบทอดมาเนี่ย มันก็มีโอกาสหายได้นะต้านเจ้า อย่างปัจจุบันนี้ยังมีพระเจ้าพระสงฆ์ตี้ยังเอาน้ำธรรมคำสอนของพุทธเจ้ามาเผยแผ่ มันยังมีแหมนักอยู่ครับ ตี้ว่าเฮายังได้ฟังบ่สุดบ่เสี้ยงเด่นนะครับ เพราะว่ากำสอนมีถึง 84,000 พระธรรมขันธ์ อยากว่า โอ้ ถ้าใผมีบุญวาสนาได้ฟังหมดเนี่ย โอ้ เปิ้นว่าเป๋นพหูสูตรนี่ ผมว่า โอ้ ยอมฮับแต๊ๆ ต้านพระคุณเจ้า แม่น แม่นเจ้า แล้วก็ ครับ คนเฮาก็สามารถตี้จะจดจ๋ำไปหมดเนาะ เอาละ ครับ สายของเปิ้นน่ะ ครับผม เป๋นสายสุดท้ายพอดีเนาะ ครับ กราบไหว้สาเมตตาธรรมต้านเจ้าครับ ขอกราบไหว้สาครับ จ้า บุญกิ๋นบุญตานฮักษาเน่อ โยมป้อโยมแม่ต้านผู้ฟัง มาบุกมาฟังกั๋นใหม่ เจริญพร